గోదావరి వరద ఉధృత రూపం దాల్చిన నేపథ్యంలో లోతట్టు ప్రాంతాల వారిని తక్షణమే సురక్షిత ప్రాంతాలకు తరలించి భోజన ఏర్పాట్లు చేయాలని ముఖ్యమంత్రి వైఎస్ జగన్ అధికారులను ఆదేశించారు. ముంపు బాధిత కుటుంబాలకు తక్షణమే నిత్యావసర సరుకులు అందించాలని సూచించారు. ఇజ్రాయెల్ పర్యటనలో ఉన్న సీఎం జగన్ గోదావరి వరద పరిస్థితి, సహాయక చర్యలపై ముఖ్యమంత్రి కార్యాలయ అధికారులతో వాకబు చేశారు. ఎలాంటి పరిస్థితినైనా ఎదుర్కొనేందుకు వీలుగా విపత్తు నిర్వహణ సిబ్బంది ఉభయ గోదావరి జిల్లాల అధికారులను సన్నద్ధం చేయాలన్నారు. సహాయ కార్యక్రమాల్లో పాల్గొనాల్సిందిగా ఆయా ప్రాంతాల మంత్రులు, ఎమ్మెల్యేలను సీఎం ఆదేశించారు. వరద పరిస్థితిని ఎదుర్కొనేందుకు రాష్ట్ర ప్రభుత్వం సహాయక బృందాలను రంగంలోకి దించింది. తూర్పుగోదావరి జిల్లాలో 90 మంది ఎన్డీఆర్ఎఫ్, 124 మంది ఎస్డీఆర్ఎఫ్, అగ్నిమాపక విభాగం నుంచి 90 మంది సిబ్బంది, పశ్చిమ గోదావరిలో 30 మంది ఎన్డీఆర్ఎఫ్, 34 మంది ఎస్డీఆర్ఎఫ్, అగ్నిమాపక విభాగం నుంచి 49 మంది సహాయ కార్యక్రమాల్లో నిమగ్నమయ్యారు. శాటిలైట్ ఫోన్లు, డ్రోన్ కెమెరాలను వరద పర్యవేక్షణ కోసం సిబ్బంది వినియోగిస్తున్నారు. తాజా సమాచారాన్ని మా ప్రతినిధి దత్తు అందిస్తారు. దత్తు, ప్రస్తుతానికి గోదావరి ఉధృతంగా ప్రవహిస్తోంది. లోతట్టులో అనేక లంక గ్రామాలకు కూడా వరద నీరు చేరినట్టు తెలుస్తోంది. ప్రస్తుతం లోతట్టు గ్రామాల ప్రజలను సురక్షిత ప్రాంతాలకు తరలించే చర్యలు ఏమైనా కొనసాగుతున్నాయా? అధికారులు ఎలాంటి జాగ్రత్తలు తీసుకుంటున్నారు? బలరాం, తూర్పుగోదావరి జిల్లాలో అఖండ గోదావరి ఉప్పొంగి ప్రవహిస్తోంది. దీంతో లంక గ్రామ ప్రజలు కావచ్చు, లేకపోతే ఏజెన్సీలో విలీన గ్రామ ప్రజలు పెద్ద ఎత్తున 32 గ్రామాలు, ఇటు అంటే ఏజెన్సీలో 32 గ్రామాలు, అటు లంక ప్రాంతాల్లో మరొక 30 గ్రామాలు, మొత్తం 62 గ్రామాలు పూర్తిగా నీట ములుగున్నాయి. దీనికి సంబంధించి అధికార యంత్రాంగం రక్షణ చర్యలు చేపట్టింది. ఎన్డీఆర్ఎఫ్, ఎస్డీఆర్ఎఫ్ దళాలను రంగంలోకి దింపించింది. అలాగే డిజాస్టర్ మేనేజ్మెంట్ కి సంబంధించిన సభ్యులు కూడా అందుబాటులోకి తీసుకొచ్చింది. వీరందరికీ కూడా శాటిలైట్ ఫోన్లు కల్పించింది. డ్రోన్ కెమెరా ద్వారా ఎవరైతే ఆపదలు ఇబ్బందులు చిక్కున్నారో తెలుసుకోవడానికి డ్రోన్ కెమెరాలు ఉపయోగిస్తున్నారు. ప్రస్తుతం ముంపు ప్రాంతంలో ఉన్న వారిని సురక్షిత ప్రాంతాలకు తరలించడానికి అన్ని ఏర్పాట్లు పూర్తి చేస్తారు. అలాగే వారికి కనీస అవసరాలు, ఆహారం, మంచినీరు, అలాగే కిరోసిన్ వంటివి సమకూర్చడానికి అధికార యంత్రాంగం పూర్తిగా చర్యలు చేపట్టింది. వరద ఉధృత పరిస్థితి మరింత 2 రోజులు కొనసాగే అవకాశం ఉంది. ప్రస్తుతం భద్రాచలంలో ఒక అడుగు వేర తగ్గుముఖం పట్టింది. దీంతో అక్కడ తగ్గుముఖం పట్టిందంటే వరద ఉధృతి మరొక 24 గంటల పాటు ఈ యొక్క ధవళేశ్వరం బ్యారేజ్ వద్ద ఉధృతంగా ఉంటుంది. ప్రస్తుతం 2వ ప్రమాద హెచ్చరిక చేరువ దగ్గరలో ఉంది. ఈ వరద ఉధృత పరిస్థితి మరింత పెరిగే అవకాశం ఉంది. ఒక 3 రోజుల పాటు ఇదే పరిస్థితి కొనసాగే అవకాశం ఉన్నందున అధికార యంత్రాంగం తీర ప్రాంత ప్రజలందరినీ కూడా పెద్ద ఎత్తున ఎలక్ట్ చేసింది. అలాగే అధికార యంత్రాంగం కూడా రంగంలోకి దిగి ప్రజల్ని సురక్షిత ప్రాంతాలకు తరలించడానికి అన్ని ఏర్పాట్లు పూర్తి చేస్తోంది. బలరాం. రైట్, థ్యాంక్ యూ దత్తు.
గంతకు పెరుగుతున్న పరిస్థితులు చూస్తున్నాం. ఇక పశ్చిమ గోదావరి జిల్లాలో తాజా పరిస్థితిని మా ప్రతినిధి మురళి అందిస్తారు. మురళి, ప్రస్తుతం పశ్చిమ గోదావరి జిల్లాలో లోతట్టు ప్రాంతాల్లో అధికారులు ఎలాంటి సహాయక చర్యలు చేపడుతున్నారు? ప్రస్తుతం వరద ఉధృతి ఏ రకంగా ఉంది? బల్ప్రామ్, ప్రస్తుతం అయితే పోలవరం ప్రాజెక్టు వద్ద ఏదైతే వరద ముంపుకు గురైన గ్రామాలు ఏదైనా యథాతథ స్థితి కొనసాగుతున్నటువంటి పరిస్థితి. అయితే విలీన మండలాలైన కుక్కునూరులో ఎప్పటికీ కూడా జలదిగ్బంధంలో 2 గ్రామాలు ఉన్నాయి. ఆయా ప్రాంతాలు కలెక్టర్ వెళ్ళడం జరిగింది. వెళ్ళిన తర్వాత ఏదైతే సరుకు రవాణా అయితే లాంచీల ద్వారా ఈ కుక్కునూరు అదేవిధంగా పోలవరం మండలంలో నుండి 19 గిరిజన గ్రామాలకు లాంచీల ద్వారా జల రవాణా ద్వారా ఆహార ధాన్యాలు పంపిస్తున్నారు. రేషన్ ఇచ్చే ప్రయత్నం అయితే కొంతవరకు సఫలీకృతమయ్యారు. మిగిలిన గ్రామాలకు కూడా ఏదైతే రేషన్ అందించాల్సినటువంటి విషయాన్ని అధికారులు గుర్తించి కొన్ని గ్రామాలకు కంప్లీట్ చేసినటువంటి పరిస్థితి ఉంది. అదేవిధంగా వశిష్ఠ గోదావరి దిగువన ఆచంట నియోజకవర్గంలో ఉన్నటువంటి లంక గ్రామాలకు రేషన్ అందించాల్సినటువంటి పరిస్థితి ఉంది. అయితే ఈ రోజు సాయంత్రం కొంతవరకు తగ్గుముఖం పట్టవచ్చినట్లు అధికారులు అభిప్రాయపడుతున్నారు. అది ఎంతవరకు జరుగుతుందనేది మాత్రం ఎదురు చూడాల్సినటువంటి పరిస్థితి. ఈ విధంగా గత 2 రోజుల క్రితం గోదావరి తగ్గుముఖం పట్టి తిరిగి వరద తీవ్ర స్థాయికి రావడం జరిగింది. ఆ నేపథ్యంలోనే మరోసారి అటువంటి పరిస్థితి ఉత్పన్నం అవుతుందా, లేదంటే తగ్గుముఖం పట్టి ఏదైతే గోదావరి వరద తగ్గుతుందా అనేటువంటి అంచనాల్లో అధికారులు ఉన్నారు. ఈ మేరకు సమీక్షా సమావేశం కూడా అధికారులు నిర్ణయించినటువంటి పరిస్థితి. అయితే కొవ్వూరు గోష్పద క్షేత్రంలో ఇప్పటికీ కూడా యాత్రికులను అదేవిధంగా భక్తులను కూడా అనుమతించలేనటువంటి పరిస్థితి కొనసాగుతుంది. అందువల్ల గోష్పద క్షేత్రంలో ఇప్పటికీ కూడా దోపదీప నైవేద్యాలు నిలిపివేశారు. అక్కడ ఉన్నటువంటి క్షేత్రంలో ఉన్నటువంటి దేవాలయాలన్నిటి చుట్టూ కూడా వరద నీరు ప్రవేశించి ఉండడంతో ఏదైతే దేవాలయాలకు దోపదీప నైవేద్యం శ్రావణ మాసం సందర్భంగా చేయాల్సిన ప్రత్యేక పూజలు కూడా నిలిపివేసినటువంటి పరిస్థితి అయితే కనబడుతోంది. మరోవైపు లంక గ్రామాలకు ఇప్పటికీ కూడా జలదిగ్బంధంలో కొనసాగుతున్నాయి. పోలవరం మండలంలో కొంతవరకు ఏదైతే కడిమ సురువీజ్ వంతెన ఉందో వంతెనకి ఇరువైపులా కూడా వరద నీరు చేరి ఉంది. ఆ వరద నీరు ఇంతవరకు కూడా తగ్గిన పరిస్థితి అయితే కనబడడం లేదు. బలరాం. రైట్, థ్యాంక్ యూ మురళీకృష్ణ రాజు. ఇప్పుడు